ক্লিক করুন অ্যাপের বেল আইকনে আর সাবস্ক্রাইব করুন এবিপি আনন্দ। সব সময় থাকুন খবরে। 500 বছরের বিতর্কের অবসান, 134 বছরের আইনি বিতর্কের অবসান। অযোধ্যা মামলায় ঐতিহাসিক রায় ঘোষণা করল সুপ্রিম কোর্ট। সর্বোচ্চ আদালত জানালো অযোধ্যায় বিতর্কিত জমি রামলালা বিরাজমানে। সুন্নি ওয়াকফ বোর্ডকে মসজিদের জন্য অযোধ্যায় অন্যত্র 5 একর জমি দিতে হবে। সরকার অধিগৃহীত জমি থেকে 5 একর জমি দিতে পারে কিংবা অযোধ্যায় অন্যত্র জমি দিতে পারে। ট্রাস্ট তৈরি করে অযোধ্যার মন্দির নির্মাণ করতে হবে। 3 মাসের মধ্যে পরিকল্পনা তৈরি করতে হবে কেন্দ্রকে। সুপ্রিম কোর্টের ঐতিহাসিক রায়ের পরই অযোধ্যায় শুরু হয়েছে জোর তৎপরতা। ত্রেতা যুগে 14 বছর বনবাসের পর অযোধ্যায় ফিরেছিলেন রাম। এখন সেই অযোধ্যায় রামলালাকে তাঁবু থেকে মন্দিরে নিয়ে যাওয়ার প্রস্তুতি শুরু হয়েছে। বিশ্ব হিন্দু পরিষদের তরফে দাবি, রাম মন্দির নির্মাণের জন্য পাথর খোদাইয়ের কাজ 60% শেষ। করসেবকপুরমের পাশেই রয়েছে কর্মশালা। অযোধ্যার করসেবকপুরমে রাম মন্দিরের জন্য পাথর কাটা ও খোদাইয়ের কাজ শুরু হয় সেই 1990 সালে। গত কয়েকদিন ধরে বন্ধ ছিল সেই কাজ। শীর্ষ আদালতের নির্দেশ আসার পর আবার শুরু হয়েছে তৎপরতা। जिस प्रकार से भगवान राम की प्रतीक्षा अहिल्या कर रही थी अपने उद्धार के लिए, ठीक उसी प्रकार से ये मंदिर में लगने वाले पत्थर जो हैं वो 29 वर्षों से प्रतीक्षा कर रहे हैं। বিশ্ব হিন্দু পরিষদের দাবি, প্রয়োজন অনুযায়ী কাজ স্থগিত রাখা হয়েছে। চলছে মন্দির নির্মাণের চাঁদা তোলা। कुछ जो बड़े पत्थर हैं उनकी गढ़ाई का काम राजस्थान में जहां से पत्थर आते हैं वहां भी हुआ और वह अनवरत चलता रहा। जब जैसी आवश्यकता रही उस हिसाब से उसकी गति बढ़ती रही, कम होती रही। अब हम लगभग 60% पत्थरों की गढ़ाई का काम यहाँ पर हो गया है। जो शेष पत्थर बचे हैं गढ़ने के लिए वह मंदिर निर्माण करते हुए हम कर सकते हैं। इसलिए यह काम बंद नहीं हुआ है, यह स्थगित हुआ है। जब आवश्यकता होगी तो चालू हो जाएगी। सरकार को जिम्मेदारी दी गई है। सरकार अगर विश्व हिंदू परिषद के नेतृत्व से, पूज्य संतों से सलाह मशविरा करेगा तो पूज्य संत और परिषद का नेतृत्व उनको सलाह देंगे। রাম জন্মভূমি দর্শনের ইচ্ছা নিয়ে যেসব ভক্তরা এখানে আসেন তাদের কাছে করসেবকপুরম কোনো তীর্থক্ষেত্রের থেকে কম নয়। মন্দির তৈরি হয়নি, তবে রামের মন্দির নির্মাণের জন্য যে পাথর এখানে এনে রাখা হয়েছে তা ছুঁয়ে মাথায় হাত ঠেকান ভক্তরা। রাম মন্দির নির্মাণের জন্য যে পাথর এখানে আনা হয়েছে তা আদতে পিঙ্ক স্টোন। রাজস্থানের ভরতপুর এলাকার বংশী পাহাড়পুর থেকে এই পিঙ্ক স্টোন আনা হয়েছে অযোধ্যায়। কারিগররা বলেন এই পিঙ্ক স্টোনে কারুকাজ করা অনেক সহজ। পাথরগুলির আয়ু গড়ে 1000 বছর। সেই কারণেই সাধারণত মন্দির নির্মাণের কাজে এই পাথর ব্যবহার করা হয়ে থাকে। ভারতের বহু ঐতিহাসিক ভবন তৈরি হয়েছে এই পিঙ্ক স্টোন দিয়ে। যে সংসদ ভবনে রাম মন্দির নিয়ে তর্ক বিতর্ক চলেছে তা তৈরি রাজস্থানের এই পিঙ্ক স্টোনে। রাইসিনাখিলে রাষ্ট্রপতি ভবন তৈরিতেও ব্যবহার করা হয় পিঙ্ক স্টোন। তার কাছে নর্থ ব্লক ও সাউথ ব্লকও গড়ে উঠেছে পিঙ্ক স্টোন দিয়ে। এখন অযোধ্যার করসেবকপুরমে রাম মন্দির নির্মাণেও ব্যবহার করা হচ্ছে সেই পাথর। রাজস্থান থেকে আনা এই স্তম্ভগুলিকে এমনভাবে তৈরি করা হয়েছে যাতে একটি স্তম্ভ অপর স্তম্ভের সঙ্গে লক করে দেওয়া যাবে, অর্থাৎ একে অপরের সঙ্গে সিমেন্ট দিয়ে জুড়তে হবে না। শনিবার অযোধ্যা মামলায় সুপ্রিম কোর্টের ঐতিহাসিক রায় পরিষ্কার হয়ে গিয়েছে যে রাম মন্দির তৈরি হবে এখানেই। তবে সুপ্রিম কোর্টের রায় আসার কিছুদিন আগে থেকেই এই পাথর সাফাইয়ের কাজ শুরু হয়ে যায়। এই কাজে অংশ নেন মুসলিম সম্প্রদায়ের বহু প্রতিনিধিও। कार्यशाला पे हम हजारों मुस्लिम लेकर के जो ये पत्थर रखा हुआ है इसको देख रहे हैं। इस पत्थर को हम लोगों ने साफ किया है। अभी 1 महीना पहले हमने सफाई मुस्लिम समाज के हजारों लोगों के साथ, हमारे हजारों मुस्लिम समाज के ही साथ मैंने साफ किया है। उस सफाई अभियान में हमारे कोई हिंदू भाई नहीं थे, 2-4 संत महात्मा थे। बाकी मेरे साथ जो है सब टोटल हमारे अयोध्या के ही मुस्लिम समाज यहाँ पे जो पत्थर रखा हुआ इसको साफ इसलिए कर रहे थे क्योंकि हमको यकीन था
कि हमारे बिस्मिल्लाह में वो ताकत है और हमारा बिस्मिल्लाह वो कबूल होगा। तो इसलिए हमने साफ किया था, फैसला आ चुका है, ये पत्थर जल्द से जल्द लगने की योग हो, इसलिए हमने इसका सफाई किया। রাম মন্দিরের প্রথম তল তৈরির জন্য নির্মাণ সামগ্রী প্রস্তুত, তবে ভিত খোঁড়া এবং পাথরগুলোকে গ্রাউন্ড জিরোয় নিয়ে যেতে আরো কিছুটা সময় লাগবে। অযোধ্যার প্রস্তাবিত রাম মন্দিরের দৈর্ঘ্য হবে 268 ফুট, প্রস্থ হবে 140 ফুট। প্রস্তাবিত রাম মন্দিরের উচ্চতা হবে 128 ফুট। চারদিকে থাকবে 10 ফুট চওড়া পরিক্রমা মাঠ। প্রস্তাবিত মন্দিরটি হবে দোতলা। একতলায় থাকবে রামলালার মূর্তি, দোতলায় থাকবে রামের দরবার। যে পাথর দিয়ে মন্দিরের মেঝে তৈরি হবে তা খোদাইয়ের কাজ শেষ। প্রস্তাবিত মন্দিরটি পুরো তৈরি হলে তা কিরকম দেখাবে তার আন্দাজ আপনি পাবেন এই মডেলটি দেখলে। পাথর খোদাইয়ের কাজ চলছে রাম জন্মভূমি ন্যাসের তত্ত্বাবধানে। মন্দির নির্মাণের জন্য বিশ্ব হিন্দু পরিষদের এই কর্মশালায় প্রায় 3 দশক ধরে লাগাতার কাজ চলছে। বিশ্ব হিন্দু পরিষদের দাবি, এখনো পর্যন্ত মন্দিরের জন্য 1.25 লক্ষ ঘনফুট পাথর খোদাই করা হয়েছে। একতলা তৈরির জন্য এই পরিমাণ পাথর পর্যাপ্ত। বাকি নির্মাণের জন্য আরো প্রায় 1.75 লক্ষ ঘনফুট পাথর খোদাই করতে হবে। এই মন্দিরের নকশা তৈরির জন্য গুজরাটের স্থপতি চন্দ্রকান্ত সোমপুরের সাহায্য নেওয়া হয়। প্রায় 30 বছর আগে তাকে দিয়ে রাম মন্দিরের মডেল তৈরি করায় বিশ্ব হিন্দু পরিষদ। চন্দ্রকান্তর দাদু গুজরাটের সোমনাথ মন্দির তৈরি করেছিলেন। ये मंदिर जो बनेगा तो 30 साल की हमारी इसके ऊपर मेहनत है। अशोक जी सिंघल मुझे सबसे पहले वहां ले गए थे कि ये आप देखिए और यहाँ एक भव्य मंदिर बनना है। तो मुझे तो इस टाइम कल्पना भी नहीं थी कि इतना बड़ा मंदिर बनाएंगे। छोटी सी जमीन लगती थी, मगर आगे उन्होंने कहा कि नहीं, जमीन तो हमको मिल जाएगी, आप खूब बड़ा प्लान बनाइए। तो इसके हिसाब से ये प्लान बना और ये अभी इम्प्लीमेंट होने को जा रहा है। রাম মন্দিরের একতলায় থাকবে 106টি স্তম্ভ, প্রতিটি স্তম্ভে 16টি করে মূর্তি থাকবে। একতলায় প্রতিটি স্তম্ভের উচ্চতা হবে 16 ফুট 6 ইঞ্চি। দোতলায় থাকবে 14 ফুট 6 ইঞ্চি উঁচু 106টি স্তম্ভ। দরজার চৌকাঠ তৈরি হবে শ্বেত পাথর দিয়ে। মন্দিরে থাকবে নৃত্যমণ্ডপ, রঙ্গমণ্ডপ, সিংহদ্বার, গর্ভগৃহ এবং পরিক্রমা মাঠ। মন্দিরের ওপরে থাকবে 65 ফুট উঁচু চূড়া। ये पूरा मंदिर जो है, ये मंदिर है, ये नागर शैली का है। ये 270 फुट लंबा है, 145 फुट चौड़ा है और 141 फुट ऊंचा है। और ये गर्भगृह है, ये गुड़ मंडप है, नृत्य मंडप है, आगे से चौकी है और आगे ये जो 4 मंदिर दिख रहे हैं, सीता जी का मंदिर है, लक्ष्मण जी का मंदिर है, भरत जी का मंदिर और गणेश जी का मंदिर है। ये जो 4 द्वार दिख रहे हैं चारों दिशा में, ये चारों दिशा के अलग अलग द्वार जो जैसे वहां है बनते हैं उस हिसाब से बनाए गए हैं। ये जो है आपको देखेगा कथा कुंज है, तो किसी को कथा करना है, ये करना है, वो सब यहाँ कर सकते हैं। मेडिटेशन हॉल है, ये रहने की जगह है, ये स्टाफ क्वार्टर्स है, भोजनशाला है, ये ऑफिस है, ये सब वगैरह जितनी जमीन मिलेगी उसके हिसाब से सब बिल्डिंगें बनेगी। করসেবকপুরমে আসা ভক্তদের কাছে এই মডেল কোনো মন্দিরের থেকে কম নয়। প্রতিদিন এখানে আসা হাজার হাজার মানুষ রাম মন্দিরের এই মডেলের সামনে শ্রদ্ধায় মাথা নত করেন। বিশ্ব হিন্দু পরিষদের কর সেবক পুরমের এই ঘরেই রাখা রয়েছে রাম মন্দিরের মডেল, যে মডেল অনুযায়ী বিশ্ব হিন্দু পরিষদ গত বহু বছর ধরে মন্দিরের জন্য পাথর খোদাইয়ের কাজ করে আসছে। জয়পুর রাজস্থানের বিজয় ডুডি নামে এক ব্যক্তি এই মডেল তৈরি করেন। ইতিমধ্যেই বিশ্ব হিন্দু পরিষদের তরফে এই ঘরেই ব্যবস্থা রয়েছে, বাইরে থেকে আগত দর্শনার্থীরা এই মডেল দেখতে পারেন, সেই জন্য দরজাও সব সময় খোলা থাকে। পরিষদ জানাচ্ছে যে ইতিমধ্যেই এই মডেল অনুযায়ী মন্দির নির্মাণের কাজ 60% শেষ হয়ে গিয়েছে। একদিকে রাম মন্দির তৈরির জন্য চলছে পাথর খোদাইয়ের কাজ, অন্যদিকে রামকথা কুঞ্জে পাল্লা দিয়ে এগোচ্ছে মূর্তি তৈরির কাজ। ছোট ছোট এই মূর্তির মাধ্যমে ভগবান রামের জীবনের বিভিন্ন অধ্যায় তুলে ধরা হয়েছে। मैं मौजूद हूं अयोध्या में और आप देख सकते हैं कि ये है राम कथा कुंज, वो जगह जहां पर राम मंदिर जो प्रस्तावित है, उस राम मंदिर के कॉरिडोर में जो छोटी छोटी मूर्तियां राम के जीवन के अलग अलग प्रसंगों को दर्शाती हुई लगाई जाने का विचार है, वो मूर्तियां गढ़ने का काम हो रहा है। आप देखिए, शुरुआत सबसे पहले
हनुमान जी की मूर्ति के साथ है, क्योंकि हनुमान जी के बिना रामायण अधूरा होता है। लेकिन उसके बाद जो यहाँ से लेकर बिल्कुल पीछे तक ये जो मूर्तियां देख रहे हैं, ये राम के अलग अलग जो जीवन के पड़ाव थे, उन पड़ावों को दर्शाती है। जो सबसे पहला ये जगह है, इस जगह पर आप देखिए कि राजा दशरथ यहाँ बैठे हैं, जिनको पुत्र नहीं हो रहा था, और वो जब एक यज्ञ करते हैं तो किस तरह से अग्निदेव आते हैं, एक खीर का एक घड़ा देते हैं और कहते हैं अपनी रानियों को ये खीर खिलाने से उन्हें पुत्र रत्न की प्राप्ति होगी। तो ये उस प्रसंग को दर्शाता है। और जैसे जैसे मैं आगे बढ़ूंगा, अलग अलग जो प्रसंग हैं वो दिखाई देंगे। ये यहाँ पे आप देख सकते हैं कि दशरथ बैठे हैं, उनकी 3 रानियां हैं और 4 बेटे, यानी कि राम, लक्ष्मण, भरत और शत्रुघ्न। अपने पूरे परिवार के साथ राजा दशरथ यहाँ बैठे हुए हैं और ये भगवान राम के बाल्यकाल को दिखाता है। इसके बाद जो आगे की मूर्तियां हैं, उनकी रंगाई का काम फिलहाल नहीं हो पाया है, लेकिन आप देखिए कि माता कौशल्या हैं जो भगवान राम को झूला झुलाती हैं। तो यहाँ पर झूला बनाया गया है और इस झूले पे भगवान राम को सोए हुए दिखाया जाता है। অসমের শিলচর থেকে আসা 2 শিল্পী 6 বছর ধরে মূর্তি তৈরির কাজ করছেন। তাদের দাবি, এই মূর্তিগুলো এমনভাবে তৈরি করা হচ্ছে যাতে অতি সহজে তা মন্দিরে নিয়ে গিয়ে দেওয়ালে আটকে দেওয়া যায়। इन मूर्तियों को बनाने के लिए खास तौर पर कुछ कलाकार आए हुए हैं, इनसे पूछते हैं। क्या नाम है आपका? रंजीत मंडल। मंडल साहब, कहाँ से हैं आप? मैं आसाम, शिलचर से। असम से। तो कितने साल से ये मूर्तियों का काम आप लोग कर रहे हैं? ये लगभग 6 साल से ये शुरुआत हुआ है। जो तो 6 साल से आप यहीं अयोध्या में? नहीं, इसके पहले हमने 1997 में माननीय अशोक सिंह जी हमको लाए थे, जो मेरा स्वभाव था। तो उस समय से उन्होंने 2006 में एक बार हस्तशिल्प कला उद्घाटन का समय आसाम में तभी उन्होंने तय कर दिया था कि रामकथा कुंज बनेगा। तो मेरा नाम बताया था कि रंजीत मंडल के द्वारा ये रामकथा कुंज बनेगा। जो तब से आप लोग बना रहे हैं। तो ये बताएं, ये जो राम के जीवन के अलग अलग जो प्रसंग हैं, इसको आप लोग दर्शा रहे हैं, ये मूर्तियां कहाँ लगाई जाएंगी? ये तो रामकथा कुंज जो है, ये रामकथा कुंज है इसका नाम। ये राम मंदिर जब बनेगा, उनकी 60 एकड़ जमीन के किनारे किनारे ये मूर्ति किनारे जो स्थापित बनेगा, उसमें ये वाला मूर्तियां सब लगवाया जाएगा। वहाँ কেন্দ্রকে ট্রাস্ট তৈরি করে রাম মন্দির নির্মাণের নির্দেশ দিয়েছে সুপ্রিম কোর্ট। তবে কারিগরদের মতে এই মডেল অনুযায়ী মন্দির তৈরি করতে প্রায় 3 বছর লাগতে পারে। অবশ্য যতদিন ধরে রাম মন্দির নিয়ে আইনি লড়াই চলেছে, তার তুলনায় 3 বছর কিছুই নয়। দশকের পর দশক ধরে আদালতে এই নিয়ে চলেছে আইনি বিতর্ক। 2010 সালে এলাহাবাদ হাইকোর্ট বিতর্কিত জমিকে 3 ভাগে ভাগ করার নির্দেশ দিলেও সেই নির্দেশকে চ্যালেঞ্জ করে সুপ্রিম কোর্টে যায় 3 পক্ষই। নিষ্পত্তির খোঁজে গত 6 আগস্ট থেকে টানা 40 দিন ধরে শুনানি চলে সুপ্রিম কোর্টে। সুপ্রিম কোর্টে অযোধ্যা মামলায় মূল 3টি পক্ষ ছিল: রামলালা বিরাজমান, নির্মোহী আখড়া এবং সুন্নি ওয়াকফ বোর্ড। সুপ্রিম কোর্টের প্রধান বিচারপতি রঞ্জন গগৈয়ের নেতৃত্বাধীন 5 বিচারপতির সাংবিধানিক বেঞ্চের সামনে প্রত্যেক পক্ষই নিজেদের যুক্তির সপক্ষে নানা তথ্য আর দলিল পেশ করেন। প্রথম সওয়াল শুরু করেন মন্দিরপন্থীরা। নিজেদের যুক্তির সপক্ষে একটি নথি আদালতের সামনে তারা পেশ করেন। वाल्मीकि रामायण भगवान राम के जीवन काल में लिखा गया वो ग्रंथ जिसमें उनका जन्म स्थान अयोध्या बताया गया है। महाभारत काल में लिखे गए स्कंद पुराण में भी कहा गया है कि सुबह सुबह सरयू तट पर नहाकर भगवान राम के जन्म स्थान के दर्शन करने से पुण्य की प्राप्ति होती है। मैं मानता हूं आज इतने सालों बाद नक्शा देखकर यह नहीं बताया जा सकता कि जन्म का सही स्थान क्या है, लेकिन हमें आस्था को मानना पड़ेगा। हजारों सालों से हिंदुओं की अटूट आस्था है कि जिस जगह पर विवादित इमारत थी वही भगवान राम का जन्म स्थान है। मिलॉर्ड, अदालत में मुकदमा कानून और सबूतों के आधार पर लड़ा जाना चाहिए, बल्कि ना कि धार्मिक ग्रंथों में लिखी गई बातों के आधार पर।
ठीक है, लेकिन हजारों सालों से हिंदुओं की अटूट आस्था उस जगह के जन्मस्थान होने को लेकर है। सैकड़ों वर्षों से हिंदू उस भूमि की परिक्रमा करते रहे हैं, पूजा करते रहे हैं। इस आस्था को कोर्ट में मान्यता मिलनी चाहिए। देखिए, हम हिंदुओं की आस्था पर सवाल नहीं उठा रहे, लेकिन अब तक यह साबित नहीं हुआ है कि मस्जिद के नीचे वाली गुंबद पे ही राम का जन्म हुआ था। अयोध्या में 3 ऐसी जगहें हैं जिनके जन्म स्थान होने पर दावा किया जाता रहा है। सवाल अगर आस्था का ही है तो मुसलमान भी मस्जिद पर आस्था रखता है। उसका यह मानना है कि मस्जिद अल्लाह का घर है और उसे किसी को नहीं सौंपा जा सकता। शरीयत के हिसाब से वो इमारत मस्जिद नहीं है। मोहम्मद पैगंबर ने भी कहा है कि किसी का घर तोड़कर मस्जिद नहीं बनाई जा सकती, और अगर ऐसा हुआ भी है तो जमीन तुरंत वापस लौटा देनी चाहिए, तुरंत। কার যুক্তি কতটা ধারালো তাই সওয়াল জবাব প্রক্রিয়ার মধ্যে ফুটে ওঠে। শুনানি শুরুতেই নিজেদের দাবিকে প্রতিষ্ঠিত করতে আস্থা বা প্রচলিত বিশ্বাসের ওপর বিশেষ গুরুত্ব আরোপ করেন হিন্দুদের আইনজীবীরা। কারণ জমির মালিকানা প্রমাণ করতে যেসব নথির দরকার হয় সেটা এই মামলার ক্ষেত্রে কারো কাছেই ছিল না। সুন্নি ওয়াকফ বোর্ড জানতেন তাদের দাবি ততটা এক্ষেত্রে জোরালো নয়, তাই তাঁরা আদালতে বলেন ভগবান রামের জন্ম অযোধ্যায় হয়েছে, হিন্দুদের এই বিশ্বাস নিয়ে কিন্তু তারা প্রশ্ন তুলছেন না। কিন্তু রামের জন্ম মসজিদের মূল গম্বুজের নিচে হয়েছিল এমন কোনো প্রমাণ নেই। তাৎপর্যপূর্ণ বিষয় হলো এই সূত্র ধরেই শনিবার মামলা রায় ঘোষণা করতে গিয়েও সুপ্রিম কোর্ট বলেছে অযোধ্যা যে রামের জন্মভূমি তা নিয়ে কারোর কোনো মতবিরোধ নেই। এদিকে এর আগে সুপ্রিম কোর্টে মামলা শুনানি যত এগিয়েছে ততই যেমন আস্থা বা বিশ্বাসের প্রসঙ্গ উঠে এসেছে, তেমনই কিন্তু উঠে এসেছে ইতিহাসের প্রসঙ্গ। 1610 के आसपास अयोध्या जाने वाले इंग्लिश बिजनेसमैन विलियम फिंच ने जन्मभूमि का जिक्र किया और उसके बाद फॉरेन टूरिस्ट जोसेफ टाइफेंथेलर, मॉन्टगोमेरी मार्टिन ने भी इस स्थान पर हिंदू आस्था का जिक्र किया था। उनके झूठ बोलने की वजह मुझे दिखाई नहीं देती। इससे कुछ साबित नहीं होता। वो लोग यहाँ घूमने के लिए आए थे, उन्हें जो लोगों ने बताया उन्होंने लिख दिया। विलियम फिंच ने किसी मस्जिद का कोई जिक्र नहीं किया, सिर्फ जन्मस्थान के बारे में लिखा है, वो भी ध्वस्त स्थिति में। इटली का यात्री मार्को पोलो जब चीन गया था तो उसने चीन की महान दीवार के बारे में नहीं लिखा। तो क्या हम ये समझ लें कि उस दीवार का अस्तित्व नहीं था? विवादित इमारत कब और किसने बनवाई यही साफ नहीं। खुद बाबर ने बाबरनामा में इसका जिक्र तक नहीं किया। बाबरनामा के 2 पन्ने उपलब्ध नहीं हैं और उन्हीं पन्नों में मस्जिद का जिक्र था। मस्जिद बाबर के आदेश पर उनके सेनापति मीर बाकी ने बनवाई थी। 19वीं सदी तक उसे बाबर के नाम से जोड़ा तक नहीं गया था। 1838 में उसे बाबर के आदेश पर बनी मस्जिद कहा गया। इसका मकसद सिर्फ इतना था कि उसे ऐतिहासिक इमारत बताया जा सके। 1854 के ईस्ट इंडिया कंपनी के गैजेटियर में भी अयोध्या में भगवान राम के किले की बात कही गई है। मिलॉर्ड, अंग्रेज तब नए थे, उन्होंने जो भी लोगों से सुना उसे गजेटियर में दर्ज कर दिया। इस पर भरोसा नहीं किया जा सकता। चलिए ठीक है, मान लेते हैं आपकी बात, पर मिलॉर्ड उसके कुछ सालों बाद ही
मतलब 1862 में अलेक्जेंडर कनिंघम के नेतृत्व में जो पुरातत्व विभाग वालों ने पहला सर्वे किया, तो उसके बाद कनिंघम ने भी लिखा कि उस इमारत के मंदिर के अवशेषों से बनाए जाने के सबूत हैं सबूत। রামায়ণ মানে সাধারণ মানুষের বিশ্বাস ও আবেগ। সেই কারণেই ৮এর দশকের শেষ দিকে ছোট পর্দায় সাড়া ফেলে দিয়েছিল রামায়ণ ধারাবাহিক। महात्मा, मैं तो मनुष्य मात्र हूं, मेरी भगवान कहकर वंदना न करे। রামায়ণ ধারাবাহিকে রামের ভূমিকায় অভিনয় করেন অরুণ গোভিল। সে সময় সোশ্যাল নেটওয়ার্কিং সাইট তো দূরের কথা, সব বাড়িতে টিভিও ছিল না, কিন্তু তা সত্ত্বেও রামায়ণ ধারাবাহিকের কথা ফিরত মুখে মুখে। অভিনেতা অরুণ গোভিলকে তো অনেকে রাম বলে বিশ্বাসও করতে শুরু করেছিলেন। অযোধ্যা মামলার ঐতিহাসিক রায়ের প্রেক্ষাপটে সেই কথা মনে পড়ছে তারও। हम ये मानते हैं कि जब सर्वोच्च न्यायालय सुप्रीम कोर्ट जो है वो हमारी सबसे बड़ी एक हस्ती होती है और वहां का फैसला जो होता है वो फाइनल होता है, उससे बड़ा तो कुछ है नहीं है। तो और वो ये कह रहे हैं कि उनके जो उन्होंने दस्तावेज जो है या हिस्टोरिकल फैक्ट्स जो है या जो उसके हिसाब से उन्होंने फैसला किया है, तो मुझे नहीं लगता कि उन्होंने वो कोई गलत बयानी देंगे। वो देखिए, रामायण करने के बाद जो भी कुछ मिला वो अपने आप में अभूतपूर्व है। जो स्नेह मिला, जो एडमिरेशन मिला, जो भी आस्था, लोगों की आस्था बहुत ज्यादा हो गई थी मुझ में, तो वो मैंने बहुत सहजता से लिया था, बिल्कुल बहुत सरलता से लिया था। সুপ্রিম কোর্ট শনিবার নির্দেশ দিয়েছে কেন্দ্রকে ট্রাস্ট তৈরি করে রাম মন্দির নির্মাণ করতে হবে। মোদী সরকারের তৈরি করা এই ট্রাস্টের তত্ত্বাবধানেই অযোধ্যায় তৈরি হবে মন্দির। কিন্তু কিভাবে তৈরি করা হবে এই ট্রাস্ট? কারা কারা সেই ট্রাস্টের সদস্য হবেন? কিভাবে সদস্যরা কাজ করবেন? রাম মন্দির তৈরির জন্য প্রয়োজনীয় বিপুল টাকাই বা আসবে কোথা থেকে? শনিবার সুপ্রিম কোর্টের ঐতিহাসিক রায়ের পর এসব প্রশ্ন ঘিরেই শুরু হয়েছে প্রবল জল্পনা। নিয়ম অনুযায়ী কেন্দ্রকে আগে ট্রাস্টের সদস্যদের নাম ঠিক করে তাঁদের ভূমিকা নির্দিষ্ট করতে হবে। সূত্রের খবর, গুজরাটের সোমনাথ মন্দিরের আদলে অযোধ্যায় রাম মন্দির তৈরির জন্য ট্রাস্ট তৈরি হতে পারে। सूत्रों का कहना है कि अयोध्या में 500 करोड़ रुपए का बजट उत्तर प्रदेश सरकार ने अयोध्या के पुनर्निर्माण के लिए रखा हुआ है। इसके बाद राम मंदिर निर्माण के लिए 100 करोड़ रुपए की ही जरूरत पड़ेगी। सूत्रों का दावा है कि हनुमानगढ़ी को केंद्र मानकर अयोध्या के 12 किलोमीटर के दायरे में पुनर्निर्माण किया जाएगा। গুজরাটের সোমনাথ মন্দিরের ট্রাস্টে 6 জন সদস্য আছেন। রাম মন্দির নির্মাণের জন্য তৈরি ট্রাস্টে আরো বেশি সদস্য থাকতে পারেন বলে সূত্রের খবর। কারা কারা থাকতে পারেন এই ট্রাস্টে? সূত্রের খবর, অযোধ্যায় রাম মন্দিরের জন্য তৈরি ট্রাস্টে থাকতে পারেন প্রধানমন্ত্রী দফতরের এক আধিকারিক। এছাড়াও উত্তরপ্রদেশের যোগী সরকারের এক আধিকারিকও থাকতে পারেন এই ট্রাস্টে। রাম জন্মভূমি ন্যাস, নির্মুখী আখড়ার মতো সংগঠনের প্রতিনিধিত্ব থাকতে পারে ট্রাস্টে। বিশ্ব হিন্দু পরিষদ, বজরং দলের মতো হিন্দুত্ববাদী সংগঠন থেকেও প্রতিনিধি থাকতে পারেন। ট্রাস্টের সদস্য হতে পারেন রাম মন্দিরের প্রধান পুরোহিত। শনিবার সুপ্রিম কোর্টের রায়ের পর অযোধ্যায় রাম মন্দির তৈরির জন্য যে ট্রাস্ট গঠিত হবে তার বহরও বেশ ভালোই বড় হবে বলে মনে করা হচ্ছে। সূত্রের খবর, এই ট্রাস্টের সদস্য কতজন হবেন বা কারা কারা এই ট্রাস্টে থাকবেন সে বিষয়ে শেষ কথা বলবে নরেন্দ্র মোদীর দফতর। সরকারি সূত্রে খবর, কেন্দ্রীয় তথ্য সংস্কৃতি মন্ত্রকের অধীনে ট্রাস্টের গঠন করা হতে পারে। তেমনটা হলে ট্রাস্টের কাজকর্ম দেখভালের দায়িত্ব থাকবে কেন্দ্রীয় তথ্য সংস্কৃতি মন্ত্রকের ওপরই। নয়াদিল্লি বা লখনৌ হতে পারে ট্রাস্টের রেজিস্ট্রেশন। অযোধ্যায় রাম মন্দির নির্মাণে যে বিপুল টাকা খরচ হবে তাতে কোনো সন্দেহ নেই, কিন্তু সেই টাকার জোগান নিয়েও চলছে নানা জল্পনা। বিশ্ব হিন্দু পরিষদ সূত্রে খবর, রাম মন্দির নির্মাণের জন্য সরকারের থেকে একটা টাকাও নেওয়া হবে না। চাঁদার টাকাতেই অযোধ্যায় গড়ে তোলা হবে বিশাল রাম মন্দির। বিশ্ব হিন্দু পরিষদ সূত্রে আরো খবর, রাম মন্দির নির্মাণের জন্য ইতিমধ্যেই সামগ্রীও একটা মোটা অংশের চাঁদা তোলা হয়েছে। মন্দির তৈরির ট্রাস্টের খাতে সেই টাকা তুলে দেওয়া হবে। তবে বিশ্ব হিন্দু পরিষদের সংগ্রহ করা চাঁদার পরিমাণ কত তা সম্পর্কে কিছু জানা যায়নি। निर्णय में है उसमें आप अपनी भूमिका कहां देखते हैं, क्योंकि उन्होंने सारा जो स्टेक है एक तरह से गवर्नमेंट को दे दिया कि गवर्नमेंट विल फॉर्म ट्रस्ट बनाई है। उन्होंने कहा है कि राम जन्मभूमि न्यास को ये भूमि दी जाए, न्यास का दावा स्वीकार किया है। विश्व हिंदू परिषद ने ना तो स्वामित्व मांगा था ना मंदिर बनाने का अधिकार। हम इस लड़ाई को हिंदू समाज के लिए लड़ रहे हैं। मंदिर बनाने का काम कौन करेगा ये जजमेंट की डिटेल्स पढ़ने के बाद तय होगा। অযোধ্যা পুনর্নির্মাণের ক্ষেত্রে যোগী সরকারের বাজেট প্রায় 500 কোটি টাকা।
রাম মন্দির নির্মাণের জন্য কমপক্ষে 100 কোটি টাকার বাজেট হতে পারে বলে সূত্রের খবর। উত্তরপ্রদেশ সরকার সূত্রে খবর, শুধু রাম মন্দিরই নয়, গোটা অযোধ্যার সংস্কার করা হবে। 100 বছরের বা তার বেশি পুরনো মন্দির ছাড়া সমস্ত স্থাপত্য, রাস্তা সংস্কারের পরিকল্পনা রয়েছে। সূত্রের খবর, অযোধ্যায় হনুমান নগরীকে কেন্দ্র করে তার চারিদিকে প্রায় 12 কিলোমিটার জুড়ে চলবে সংস্কার। রাম মন্দির এবং আশেপাশের তীর্থস্থানের 8 কিলোমিটারের মধ্যে কোনো হোটেল বা ধর্মশালা থাকবে না। এভাবেই রাম মন্দির তথা অযোধ্যাকে ঢেলে সাজাবার ব্লুপ্রিন্ট তৈরি হচ্ছে। রাম মন্দির তৈরি শুরুর 2 বছরের মধ্যে পুরো কাজ শেষ করার লক্ষ্য নেওয়া হচ্ছে। निश्चित ही है कि मंदिर बनाने की जो भी व्यवस्था बनेगी वह सब जो है वो 60% पिलर्स और बीम्स तैयार हो गए हैं कार्व होकर के, और शिलाएं हैं, उसका उस मंदिर के लिए उपयोग होगा। সংঘ পরিবার চাইছে 2020 মধ্যেই শুরু হোক রাম মন্দির নির্মাণের কাজ। सर्वोच्च न्यायालय के निर्णय के अनुरूप परस्पर विवाद को समाप्त करने वाली पहल सरकार की ओर से शीघ्रतापूर्वक होगी, ऐसा हमें विश्वास है। अतीत की सभी बातों को भुलाकर हम सभी श्री राम जन्मभूमि पर भव्य मंदिर के निर्माण में साथ मिलजुल कर अपने कर्तव्यों का निर्वाह करेंगे। সূত্রের খবর, 4টি শুভ তিথির কথাও ভাবা হচ্ছে। 2020 সালের ফেব্রুয়ারি মাসের 3য় সপ্তাহ অথবা এপ্রিল মাসে রামনবমীর শুভ তিথির কথাও ভাবা হচ্ছে। এই রাম মন্দির তৈরির কাজ সম্পূর্ণ হলে অযোধ্যায় পর্যটকদেরও ঢল নামবে বলে মনে করছে প্রশাসন। সুপ্রিম কোর্টে অযোধ্যা মামলার শুনানিতে উঠে আসে এই পর্যটকদের প্রসঙ্গ। বিভিন্ন বিদেশি পর্যটকদের বিবরণকে নিজেদের দাবির সপক্ষে তুলে ধরেন রামলালার আইনজীবীরা। তাদের যুক্তি ছিল, মোগল আমলে অযোধ্যায় যাওয়া বিদেশি পর্যটকদের অনেকেরই বিবরণে বিতর্কিত এই জমিকে রামের জন্মভূমি বলে উল্লেখ করা হয়েছে। তাছাড়া ইংরেজদের গেজেটেও তার উল্লেখ আছে বলে দাবি করা হয়। পাল্টা সুন্নি ওয়াকফ বোর্ড দাবি করে, বিতর্কিত কাঠামোর মধ্যেই রামের জন্ম হয়েছিল এমন কোনো প্রমাণ নেই। বিদেশি পর্যটক কিংবা ইংরেজরা স্থানীয় বাসিন্দাদের কাছ থেকে যা কিছু শুনেছিলেন সেটাই তারা লিপিবদ্ধ করেছেন। এটাকে প্রামাণ্য নথি হিসেবে আদালতে গ্রাহ্য করা যায় না, এই ছিল তাদের যুক্তি। এই প্রেক্ষাপটে সুন্নি ওয়াকফ বোর্ড এবং রামলালার দাবিকে খারিজ করে পুরো জমিটাই তাদের হাতে তুলে দেওয়ার দাবি করে বসে নির্মোহী আখড়া। কিন্তু শনিবার নির্মোহী আখড়ার সেই দাবি পুরোপুরি খারিজ করে দিয়েছে সুপ্রিম কোর্ট। लॉर्डशिप, विवादित इमारत के बाहरी हिस्से में राम चबूतरा, सीता रसोई और भंडार गृह, ये तीनों थे। ये जगह हमारे नियंत्रण में थी, यानी निर्मोही अखाड़े के नियंत्रण। पर असली विवाद तो अंदर की जगह का है, जिसे भगवान राम का जन्मस्थल माना जाता है। वो जगह भी मस्जिद बनने से पहले निर्मोही अखाड़े के नियंत्रण में ही थी। हम तो सदियों से भगवान राम के सेवक रहे, तो पूरी जमीन हमें ही मिलनी चाहिए। मिलॉर्ड, इनके सेवादार होने के दावे को झुटलाया नहीं जा सकता, लेकिन ये जो कुछ भी कर रहे थे वो उस इमारत के बाहर एक चबूतरे पर कर रहे थे, और उससे इनका इमारत पर कोई दावा नहीं बनता। योर ऑनर, इन्होंने सेवक होने का दावा किया था, मालिक होने का नहीं। 1959 में सेवा की बातें करते हुए इन्होंने मुकदमा दर्ज करवाया था। अब जमीन पर दावा कैसे कर सकते हैं? जमीन पर मालिकी तो सिर्फ और सिर्फ देवता की ही हो सकती है और किसी की नहीं। मंदिर तोड़कर बनाई गई मस्जिद को पुराने रिकॉर्ड में भी मस्जिद जन्मस्थल ही कहा जाता था, और मस्जिद बनने के बाद भी उसके बाहरी हिस्से में निर्मोही अखाड़े के साधु सेवा करवाते रहे, पूजा करवाते रहे। तो जब हम सेवक हैं तो कोई और रामलला के नाम से मुकदमा कैसे कर सकता है? एक रिटायर्ड जज बस याचिका दायर करता है और कोर्ट से स्वीकार कर लेती। ये नहीं होना चाहिए। पर अगर जमीन रामलला को भी दी जाती है तो उस पर नियंत्रण हमारा होगा। मिलॉर्ड, इनका दावा ही गलत है। इमारत मस्जिद थी, मस्जिद, उसके भीतर किसी का कब्जा नहीं था। मुसलमानों ने 1934 में आखिरी बार वहां 5 वक्त की नमाज पढ़ी थी। उसके बाद तो सिर्फ हर हफ्ते जुमे की नमाज होती रही, वो भी 16 दिसंबर 1949 के बाद बंद हो गई।
तो मस्जिद कैसे हो सकती है? और वहां तो नमाज से पहले जो हाथ मुंह धोते हैं, वुजू करते हैं, वुजू के लिए कोई जगह ही मौजूद नहीं है, योर लॉर्ड। तो साफ बात है योर लॉर्डशिप कि सिर्फ इमारत पर अपना कब्जा दिखाने के लिए ही यूं ही नमाज पढ़ी जाती है। শনিবার রায় দিতে গিয়ে নির্মোহী আখড়ার দাবি পুরোপুরি খারিজ করে দেয় সুপ্রিম কোর্ট। তবে এরই সঙ্গে তারা জানায় মন্দির তৈরির জন্য প্রস্তাবিত ট্রাস্টে নির্মোহী আখড়ার অংশীদারিত্বের বিষয়টি কেন্দ্র স্থির করবে। এটা ঠিকই যে নির্মোহী আখড়া আগে কখনো বিতর্কিত জমিটিকে নিজেদের বলে দাবি করেনি, কিন্তু মামলার টাইটেল স্যুট অর্থাৎ জমির মালিকানা কার এই প্রশ্নে নিজেদের রণনীতিতে বদল আনতেই হতো নির্মোহী আখড়াকে। প্রসঙ্গত এই সংক্রান্ত মামলায় হাইকোর্ট বিতর্কিত জমি 3 ভাগ করে দিয়েছিল, যার একাংশ পেয়েছিল নির্মোহী আখড়া। কিন্তু পরবর্তীকালে সুপ্রিম কোর্টে এই প্রশ্ন ওঠে যে মসজিদ তৈরির আগে কিংবা তার পরে সেখানে কখনো নির্মোহী আখড়ার নিয়ন্ত্রণ ছিল কিনা। নির্মোহী আখড়ার আইনজীবীরা এর সমর্থনে উপযুক্ত কোনো প্রমাণ আদালতে পেশ করতে পারেননি। এরপর বিতর্কিত কাঠামোর ভেতরে মন্দিরের উপস্থিতি এবং সেই সংক্রান্ত নানা তথ্য দিয়ে শুরু হলো সওয়াল জবাব। मिलॉर्ड, ढांचा गिरने के 2 साल पहले 1990 में ली गई इन तस्वीरों को देखिए। इन तस्वीरों में कसौटी के काले खंभे साफ दिखाई दे रहे हैं और उन खंभों पर तांडव मुद्रा में शिव, कमल, हनुमान, गरुड़ जैसी आकृतियां साफ दिखाई दे रही हैं। इस्लाम में इन आकृतियों का क्या स्थान है? इससे साफ जाहिर है कि वहां जबरदस्ती एक इमारत बनाई गई, वहां कोई मस्जिद थी ही नहीं। कमल जैसी बहुत सी आकृतियां इस्लाम में भी इस्तेमाल होती आई हैं, जैन बौद्ध धर्म में भी। साबित यह होना है कि उस जगह पर मंदिर को तोड़ करके मस्जिद बनाया गया था या नहीं। इमारत पर अरबी और फारसी में कई जगहों पर अल्लाह लिखा था, ये मस्जिद की निशानी है। अच्छा, इमारत पर कब कब अल्लाह लिखा गया, इस पर भी बहुत सारे सवाल हैं। अंग्रेजों के जमाने के अफसरों ने मुआयना किया, उस मुआयने में पाया कि खंभों पर आकृतियां शुरू से ही थी, एकदम शुरू से। कई मुस्लिम गवाहों ने इसे कोर्ट में भी माना है। योर ऑनर, इन तस्वीरों को भी देखें। ये शिलालेख की तस्वीरें हैं। इमारत के दक्षिणी गुंबद से तब मिली थी जब 1992 में इमारत को गिराया गया था और पुरातत्व विभाग ने इसे असली करार दे दिया है। योर ऑनर, इस शिलालेख में साफ साफ लिखा है कि 12वीं सदी के साकेत मंडल के राजा गोविंद चंद्र ने वहां पर एक विष्णु का मंदिर बनाया था, बल्कि उस विष्णु के मंदिर को गिराकर वहां पर एक विवादित इमारत बनाई गई। और तो और ढांचे के मलबे से और भी कलाकृतियां मिली हैं। मिलॉर्ड, ये क्या कह रहे हैं हमें कुछ समझ में नहीं आ रहा है और हम इनकी किसी बात को नहीं मानते। इमारत खाली जमीन पर बनाई गई थी।
অযোধ্যার বিতর্কিত জমি নিয়ে আগে থেকেই 4টি মামলা চলছিল। এটি ছিল পঞ্চম মামলা। 2002 সালে দেবকী নন্দনের মৃত্যু হয়। এরপর বেনারস বিশ্ব হিন্দু বিশ্ববিদ্যালয়ের প্রাক্তন অধ্যাপক টিপি ভার্মাকে রামলালার সখা হিসেবে নিযুক্ত করা হয়। তিনি এই পদ থেকে অব্যাহতি নেওয়ার পর আদালত ত্রিলোকীনাথ পান্ডেকে রাম সখা হিসেবে নিযুক্ত করে। অযোধ্যা মামলা চলাকালীন গত প্রায় 3 দশক ধরে অযোধ্যার অস্থায়ী তাঁবুতেই নিয়ম নিষ্ঠা ভরে চলছে রামলালার পুজো। একদিনের জন্য সেই পুজো বন্ধ হয়নি। মনে করা হয় অযোধ্যাই হলো ভগবান রামের জন্মস্থান, তাই এখানে রামকে পুজো করা হয় শিশুরূপে। নামও তাই রামলালা। একটি বাচ্চাকে যেভাবে পরম স্নেহে দেখভাল করা হয়, অযোধ্যায় রামলালাকেও সেভাবেই দেখেন রাম ভক্তরা। তার ভোগ থেকে পরনের কাপড় সবকিছুতেই যেন একটি বাচ্চাকে বড় করে তোলার ভাবনা কাজ করে। रामलला को आरती के साथ जगाया जाता है और आरती के साथ ही सुलाया भी जाता है। मंगला आरती के साथ भगवान राम के दिन की शुरुआत होती है और शयन आरती के साथ आखिर वो सोने के लिए चले जाते हैं। ठंड का मौसम होता है तो उन्हें रजाई भी ओढ़ा दिया जाता है, सिरहाने में तकिया भी रखा जाता है और गर्मी के मौसम में एक पतली सी चादर ओढ़ा दी जाती है। राम को भी और उनके साथ उनके भाई लक्ष्मण, भरत और शत्रुघ्न को भी। মনে করা হয় ভগবান রাম মিষ্টি খেতে ভালোবাসেন। রামলালার সবচেয়ে পছন্দ হলো ক্ষীর, তাই দীর্ঘদিন ধরে তার ভোগে ক্ষীর দেওয়ার প্রথা চলে আসছে। তবে দিনের শুরুতে ছোট্ট রামলালাকে দেওয়া হয় প্যাড়া এবং কিশমিশ, বাদামের মতো 5টি মিষ্টি জাতীয় ফলের ভোগ, যাকে স্থানীয় ভাষায় বলা হয় পঞ্চমেওয়া। এরপর রাত পর্যন্ত 3 বার ভোগ দেওয়া হয় রামলালাকে। रामलला के खाने पीने के लिए भी विशेष इंतजाम किया जाता है। सवेरे उन्हें नाश्ता मिलता है तो उसमें मिठाई और पेड़ा भी रहता है। दिन का खाना भी होता है, शाम में भी उन्हें नाश्ता मिलता है और रात में भी। लेकिन हर दिन उन्हें जो मिलता है वो उनका सबसे खास भी होता है और वो है खीर। खीर, पूड़ी और पेड़ा रामलला को बेहद पसंद है। বলে রাখা ভালো, রামলালার ভোগের যাবতীয় খরচ দেয় উত্তরপ্রদেশ সরকার। সম্প্রতি যোগী সরকার রামলালার ভোগের খরচ 3800 টাকা বাড়িয়ে মাসে 30,000 টাকা করেছে। ভোগের ক্ষেত্রে যেমন ঠিক তেমনি রামলালার পোশাকেও থাকে বাড়তি নজর। এক রঙের পোশাক নাকি রামলালা 2 দিন পরেন না, এক এক দিনে থাকে এক এক রঙের পোশাক। बच्चों को पहनने और संवरने का बड़ा शौक रहता है। रामलला के साथ भी ये है, उनके लिए भी कपड़े का खास इंतजाम किया जाता है। हर दिन यानी हफ्ते में 7 दिन होते हैं और 7 दिन के लिए अलग अलग रंग के कपड़े होते हैं और इन्हें जो सिलता है, कपड़े जहाँ सिलाई होती है, वो भी एक खास परिवार है अयोध्या का, जो सालों से उसे सिलने का, कपड़ों की सिलाई का काम दिया जाता है। 4 পুরুষ ধরে রামলালার এই পোশাক তৈরি করে আসছেন অযোধ্যার শঙ্করলাল। ये रामलला का पोशाक है। ये उनका ये बागा है और ये पटका है। कैसे पहनाते हैं पटका? और ये पहले इसको पहना जाएगा, बागा पहनाया जाएगा, उसके बाद ये गले में लगा दिया जाता है। मतलब इससे सुंदरता बढ़ जाती है रामलला। हाँ, ये जैसे हम लोग अंगोछा रखते हैं वैसे इनका ये रामलला का अंगोछा है। ये अच्छा, अंगोछा है। और हर दिन अलग अलग रंग के कपड़े? हाँ, हर दिन के अलग अलग रहते हैं। अब जैसे सोमवार को सफेद, ये सोमवार को, हाँ, ये सोमवार को धारण होगा। नीचे क्या पहनाएंगे भगवान जी को? एक पैजामा पहना दिया जाता है भगवान। हाँ। और राम जी के लक्ष्मण, भरत, शत्रुघ्न के लिए? हाँ, सबके वही सबका रहेगा, केवल माता जी का अलग रहता है। বলা হয় পুরুষোত্তম রাম নাকি তার ভক্তদের মধ্যে কোনো ভেদাভেদ করেন না, তার কাছে সব ধর্মই সমান। এটা যে নিছকই কথার কথা নয় তা বোঝা যায় রামলালার পুজো থেকেই। অযোধ্যা লাগোয়া বেশ কয়েকটি গ্রামে গাঁদা ফুলের চাষ করে একাধিক মুসলিম পরিবার। সেই ফুলই বিশেষভাবে হনুমান গদি এবং রামলালার দরবারে উৎসর্গ করা হয়। রামলালার কথা তো এতক্ষণ আপনাদের বললাম, কিন্তু এখানে সীতার কোনো উল্লেখ নেই কেন? सीताराम सीताराम भगवान को लोग कुछ इसी तरीके से याद करते हैं, लेकिन अयोध्या के राम मंदिर में सिर्फ राम की बात होती है। वहाँ सीता की मूर्ति नहीं है, अष्ट धातु की मूर्तियां हैं और एक लकड़ी की चौकी सी बनी हुई है, उस पर भगवान राम हैं और उनके 3 और भाई लक्ष्मण, भरत और शत्रुघ्न। এর কারণ জানতে গেলে প্রথমে আপনাকে রামলালাকে জানতে হবে। আসলে রামলালা হলো ভগবান রামের বাল্যরূপ। অযোধ্যায় রামের বাল্যরূপের পুজো করা হয়। গত 27 বছর ধরে অযোধ্যায় এভাবেই পুজো হয়ে আসছে। সেই কারণেই অযোধ্যার অস্থায়ী তাঁবুতে ভগবান রামের 3 ভাই লক্ষ্মণ, ভরত ও শত্রুঘ্নের অষ্টধাতুর বিগ্রহ এবং রামভক্ত হনুমানের বিগ্রহ থাকলেও
নেই রামজায়া সীতার কোনো মূর্তি বা বিগ্রহ। অন্যদিকে বিতর্কিত কাঠামোর ভেতর যেসব স্থাপত্য নিদর্শন পাওয়া গিয়েছে তার প্রসঙ্গ বারবার ঘুরে ফিরে এসেছে সুপ্রিম কোর্টে অযোধ্যা মামলার শুনানিতে। বিতর্কিত কাঠামোর ভেতরে পাওয়া নানা স্থাপত্যের সঙ্গে বৌদ্ধ এবং জৈন ধর্মের সম্পর্ক নিয়ে সুন্নি ওয়াকফ বোর্ডের আইনজীবীরা নানা প্রশ্ন তোলেন। জবাবে হিন্দুদের তরফে যুক্তি দেওয়া হয়, বৌদ্ধ এবং জৈন ধর্মকে হিন্দু ধর্মের থেকে একেবারে আলাদা করে দেখা ঠিক নয়। একসময় ভারতে এই দুই ধর্মের গভীর প্রভাব ছিল। পরে দুই ধর্মের অনেক গুণাগুণ আত্মস্থ করে হিন্দু ধর্মের পুনরুদ্ধার ঘটে। এরপরে গুপ্ত বংশের শাসনকালে ভারতে অনেক বড় বড় মন্দির তৈরি হয়। বিতর্কিত কাঠামোয় মন্দিরের উপস্থিতি নিয়ে যুক্তির লড়াই পুরাতাত্ত্বিক বিষয়ের দিকে ঘুরে যাওয়াটাই স্বাভাবিক ছিল। এর আগে এলাহাবাদ হাইকোর্টও তার রায় দিতে গিয়ে বিতর্কিত জমিতে খননের সময় পাওয়া নানা প্রামাণ্য তথ্যকে যথেষ্ট গুরুত্ব দিয়েছিল। সেখানে মন্দির ছিল বলে মেনেও নিয়েছিল হাইকোর্ট। শনিবার রায় দিতে গিয়ে সুপ্রিম কোর্টও বলে, আর্কিওলজিক্যাল সার্ভে অফ ইন্ডিয়ার সমীক্ষা অনুযায়ী মসজিদের নিচে অনেক বড় কাঠামো ছিল, যার সঙ্গে ইসলামিক স্থাপত্যের কোনো মিল নেই। योर ऑनर, हाई कोर्ट ने आर्कियोलॉजिकल सर्वे ऑफ इंडिया की खुदाई को अपना मेन बेसिस बनाया अपने फैसले के लिए। हम आर्कियोलॉजी को विज्ञान नहीं मानते, इसके निष्कर्ष अलग अलग हो सकते हैं। ये गलत है योर ऑनर। पुरातत्व अपने आप में एक विज्ञान है। रिपोर्ट में साफ साफ लिखा है कि वहां 50 गुना 30 मीटर आकार का एक बहुत बड़ा विशाल मंदिर था और उस मंदिर में 50 से भी ज्यादा खंभे थे। योर ऑनर, वहां पर रचना जरूर मिली है, लेकिन एएसआई की टीम ने यह कैसे सोच लिया कि वो मंदिर है? और वैसे भी उस रचना के पश्चिमी छोर पर एक बड़ी सी दीवार है, जिस तरह की ईदगाह में पाई जाती है। हमारा ये मानना है कि वहां पर मस्जिद होने से पहले एक ईदगाह हुआ करती थी, जहां पर लोग अपनी ईद की नमाज पढ़ने आते थे। এরপর এক বিচারপতি প্রশ্ন করেন, মুসলিম পক্ষ প্রথমে বলেছিল মসজিদ খালি জমিতে বানানো হয়, কিন্তু তারা এখন কেন দাবি করছে যে সেখানে প্রথমে ঈদগাহ ছিল? এই প্রশ্নের উত্তরে মুসলিম পক্ষের আইনজীবী উত্তর দেন, योर ऑनर, हमने ये दलील तब दी थी जब मंदिर तोड़कर मस्जिद बनाने की बात हो रही थी, लेकिन इस समय बात हो रही है उस रचना की जो एएसआई की खुदाई के दौरान हमको मिला है। एएसआई की टीम ने कैसे सोच लिया कि ये रचना एक मंदिर है? अगर आप इस रचना को केयरफुली देखेंगे योर ऑनर, तो खंभों के जो आधार हैं उसकी डेप्थ या गहराई डिफर करती है, अलग अलग है। तो एएसआई की टीम ने कैसे डिसाइड कर लिया कि ये सारे खंभे एक ही इमारत के हैं? এই যুক্তি শুনে বিচারপতিরা বলেন, স্তম্ভের বিমের গভীরতা 8 থেকে 10 ইঞ্চি, এটা খুব বড় বিষয় নয়। এত পুরনো স্থাপত্যে আধুনিক ইঞ্জিনিয়ারিং পদ্ধতি ব্যবহার করা সম্ভব নয়। यहां पर मिली रचना में चूना और सुर्खी का इस्तेमाल किया गया योर ऑनर, और ये सामग्री केवल मुसलमान ही इस्तेमाल करते थे। इन चीजों का इस्तेमाल मंदिर बनाने में नहीं किया जाता। এই কথা শুনে বিচারপতিরা প্রশ্ন করেন, এটা কোথাকার নিয়ম যে মুসলিমরাই শুধুমাত্র চুনা সুরকির ব্যবহার করেন? সুপ্রিম কোর্টে সাংবিধানিক বেঞ্চ স্পষ্ট করে দেয়, মুসলিম পক্ষ এটা প্রমাণ করতে পারছে না যে অতীতে সেখানে ইসলামিক স্থাপত্যের কোনো নিদর্শন ছিল। योर ऑनर, हम आपको यह भी बताना चाहते हैं कि वहां पर सिर्फ एक विशाल रचना ही नहीं मिली, बल्कि शिवलिंग के साथ बना एक परनाला भी मिला है और कई आकृतियां मिली है जो सिर्फ और सिर्फ हिंदू मंदिरों में होती हैं। और खुदाई में इस बात के सबूत भी मिले हैं कि 12वीं सदी के मंदिर के नीचे और भी मंदिरों के अवशेष हैं और 2000 साल पुराना एक मंदिर भी था। योर ऑनर, किसी भी जगह की खुदाई पर पुरानी इमारत के अवशेष मिलना कोई नई बात नहीं है, ऐसा हो सकता है, लेकिन एएसआई की टीम ने यह कैसे मान लिया कि वो मंदिर था? और एएसआई के कुछ एक्सपर्ट्स थे जिन्होंने ये राय दी थी। आई रिपीट, उन्होंने ये राय दी थी। उनकी राय को हम सबूत कैसे मान सकते हैं? हाई कोर्ट को एएसआई ऑफिशियल्स को बुलाकर उनसे बातचीत करनी चाहिए। বিচারপতিরা মুসলিম পক্ষকে প্রশ্ন করেন, এএসআই প্রতিনিধি দলকে ডেকে জিজ্ঞাসাবাদ করতে কে বারণ করেছিল? হাইকোর্টে কেন তাদের ডেকে প্রশ্ন করা হলো না? এখন আর এইসব নথির কোনো মূল্য নেই। हम फिर भी यही कहेंगे कि इस बात का कोई सबूत नहीं है कि मस्जिद को बनाने के लिए किसी मंदिर को तोड़ा गया था। हो सकता है कि इस्तेमाल में ना आ रहे किसी
खंडहर के ऊपर मस्जिद बनाया गया हो। শনিবার আদালত তার পর্যবেক্ষণে জানিয়ে দেয় আইনি ভিত্তিতেই জমির মালিকানা স্থির করা উচিত। এখানে বলে রাখা ভালো 1949 সালের 22 ডিসেম্বর রাতে মসজিদের ভেতরে রামলালার মূর্তির আবির্ভাব হয় বলে দাবি করা হয়, কিন্তু এর আগে হিন্দুরা রাম চবুতারা এবং সীতা রাসৌয়ে পুজো করতেন। অযোধ্যা মামলায় মুসলিম সাক্ষীরাও একথা স্বীকার করে নেন। 1992 সালের 6 ডিসেম্বর বাবরি মসজিদ ধ্বংসের পর রামলালার মূর্তি চলে আসে বাইরে অস্থায়ী তাঁবুতে। অযোধ্যা মামলায় সুপ্রিম কোর্টের রায়ের পর রামলালার প্রধান পুরোহিত রামলালার মূর্তির পাশাপাশি রাম সীতার বিশেষ মূর্তিকেও মন্দিরে প্রতিষ্ঠিত করার দাবি জানিয়েছেন। टेंट में पूजा कब से शुरू हुई? टेंट में पूजा 6 दिसंबर 92 से शुरू हुई और एक त्रिपाल एक बना जो अभी वर्तमान समय में बना हुआ है, यह उसी समय बन करके वही 6 दिसंबर को रात में 11 बजे बन करके तैयार हुआ और रात में ही रामलला के वहाँ व्यवस्थित हो गया। सिंहासन सहित हम हटाए थे उसको और सिंहासन सहित स्थिति हो गई, वहाँ स्थापित किया गया। শনিবার অযোধ্যা মামলা রায় দিতে গিয়ে সুপ্রিম কোর্টের 5 বিচারপতির সাংবিধানিক বেঞ্চ মন্তব্য করে 1992 সালের 6 ডিসেম্বর মসজিদ ধ্বংসের ঘটনা ছিল গুরুতর আইন ভঙ্গ। তবে অযোধ্যার আনাচে কানাচে ছড়িয়ে ছিটিয়ে রয়েছে হিন্দু মুসলিম সম্প্রীতির অনেক নজির। সরুচু পারে রামকি পিড়ি পার হয়ে আঁকাবাঁকা সরু গলি দিয়ে মিনিট 3 গেলেই আড়গাড়া। আশেপাশে অসংখ্য মন্দির ও হিন্দু জনবসতির মধ্যেই অযোধ্যার এই অংশের নামকরণ হয়েছে এক ইরানি মুসলিমের নামে। ইব্রাহিম শাহ নামে ইরানের এক রাজকুমার একবার অযোধ্যায় এসেছিলেন। এই জায়গা তাকে এতটাই মন্ত্রমুগ্ধ করে যে তিনি এখানেই বসবাস শুরু করেন। পরে এখানেই তার মৃত্যু হয়। ইরানের রাজকুমার ইব্রাহিম শাহ অযোধ্যা সফরে এসে এই আরগারায় থমকে দাঁড়িয়েছিলেন এবং এই জায়গাটা তাকে এতটা মন্ত্রমুগ্ধ করে তিনি এখানে থাকতে শুরু করেন এবং এখানেই তার জীবনাবসান হয়। আমার পেছনে দাঁড়িয়ে থাকা মাজারটি তারই নজির। এতদিন পর্যন্ত অযোধ্যায় সম্প্রীতির গল্প হিসাবে মানুষের মুখে মুখে এই ঘটনাই ফিরত। আর 2016 সালে সেই আরগারায় তৈরি হলো সম্প্রীতির দ্বিতীয় নজির, যখন একটা মসজিদের মেরামতির জন্য এগিয়ে এলেন হিন্দুরা। সকাল থেকে পাড়ার 2 মোড়ল স্বামী বরুণ দাস ও বাবু খাঁ একসঙ্গে ঘুরছেন। 700 বছরের পুরনো শাহ আলমের তৈরি মসজিদের মেরামতির কাজ ঠিকমতো চলছে কিনা তা দেখতে সদল বলে ঢুকে পড়লেন মসজিদের ভেতরে। প্রায় 2 বিঘা জমির ওপর তৈরি এই মসজিদ, কিন্তু এই জমির মালিকানা রয়েছে হিন্দু সংগঠন হনুমান ঘড়ি। স্থানীয় বাসিন্দারা বলছেন 2016 সালে এই এলাকায় একটি বহু পুরনো মন্দির ভেঙে পড়ে, দুজনেরই মৃত্যু হয়। তখন উত্তরপ্রদেশ সরকার নোটিশ জারি করে বলে 100 বছরের পুরনো মন্দির মসজিদ হয় সংস্কার করতে হবে নয় ভেঙে ফেলতে হবে। সেই নোটিশ যায় হনুমান ঘড়ি সংগঠনের স্বামী জ্ঞান দাসের কাছে। তিনি তখন বাবু খাঁদের ডেকে বলেন, আমি টাকা দিচ্ছি, আপনারা মসজিদের সংস্কার করুন। ये महान ज्ञान दास जी बहुत सेकुलरवादी महंत हैं जो हिंदू मुसलमान सबको लेके चलते हैं। इसीलिए उन्होंने रोजा अफ्तार की दावत भी दिया था हम लोगों को। हम लोग वहां पहुंचे, वो हमारे यहाँ आए, एक सांप्रदायिक सद्भाव यहाँ बनाया गया। मुसलमान तो उनका हाथ चूम लिया। फ्रांस से, अमेरिका से, जर्मनी से, कहाँ कहाँ से मुसलमान आए उनसे मिलने के लिए। ये इतने अच्छे महंत, उस समय मुलायम सिंह मुख्यमंत्री थे, उन्होंने बुला के सम्मानित किया हमको दोनों को। ये हिंदू मुस्लिम एकतार प्रतीक এইখানে এই কেয়ারটেকার আছেন बाबू सादिक अली खान बाबू टेलर। और ये सबसे बड़ी बात जो है कि ये ताउन करके लोग के चंदे के द्वारा सबके सहयोग से और ये खड़ा हुआ। हनुमानगढ़ी के पूज्य ज्ञानदास जी महाराज इसको अलग करके पूरा बाउंड्री करके अलग से दे दिए कि आप इसमें अपना उपासना पद्धति आप इसमें नमाज अदा करें। হাতে সময় কম, তাই এবিপি আনন্দের প্রতিনিধির সঙ্গে কথা বলেই দুজনেই ফের ব্যস্ত হয়ে পড়লেন কাজে। মসজিদের সংস্কার নিয়ে বৈঠক রয়েছে যে, আর সেই বৈঠক করতে সকলে ঢুকে পড়লেন স্বামী সত্যেন্দ্র দাসের মন্দিরে। নিরাপত্তায় ঘেরা অযোধ্যার এই আরগারায় যখনই দুটো ভিন্ন ধর্মের মানুষ দেখা হচ্ছে, হয় হাসছেন নয়তো গলায় মিলছেন। আসলে বছরের পর বছর ধরে যে সম্প্রীতির অনন্য নজিরগুলি তারা তৈরি করেছেন, চাইছেন সেগুলো চলতে থাকুক। অযোধ্যা মামলায় 2010 সালে রায় দেয় এলাহাবাদ হাইকোর্ট।
যদিও সেই রায়ে সন্তুষ্ট হয়নি কোনো পক্ষ। এলাহাবাদ হাইকোর্টের রায়ের নেপথ্যে বড় ভূমিকা ছিল আর্কিওলজিক্যাল সার্ভে অফ ইন্ডিয়া বা এএসআই রিপোর্টে। সুন্নি ওয়াকফ বোর্ডের আইনজীবীদের চেষ্টা ছিল এএসআই এর এই রিপোর্টকে বিশ্বাসযোগ্য নয় বলে প্রমাণ করা। এটা তাদের রণকৌশল হিসেবে অত্যন্ত জরুরি ছিল। রামলালা কিংবা নির্মোহী আখড়া আবার এএসআই এর এই রিপোর্টকে সামনে রেখেই জোরালো সওয়াল করে। সব পক্ষই নিজেদের নথি আদালতে পেশ করে এবং পরস্পরের আবেদন খারিজ করার দাবি তোলে। হিন্দুরা দাবি করে সুন্নি ওয়াকফ বোর্ডের এই আবেদন অনেক দেরি করে করা হয়েছে, তাই তা খারিজ করা উচিত। मिलॉर्ड, हाईकोर्ट ने सिविल मुकदमा दाखिल करने के लिए लगने वाली समय सीमा के आधार पर निर्मोही अखाड़ा और सुन्नी वक्फ बोर्ड दोनों की याचिकाओं को निरस्त किया था। 1949 में विवादित इमारत में रामलला की मूर्तियां पाई गई थी। 1950 में गोपाल सिंह विशारद ने पूजा का अधिकार मांगने के लिए याचिका दाखिल की, लेकिन निर्मोही अखाड़ा 10 साल बाद 1959 में कोर्ट पहुंचा और सुन्नी वक्फ बोर्ड तो 12 साल से ज्यादा समय के बाद 1961 में कोर्ट पहुंचा। एडवर्स पोजेशन के सिद्धांत के अनुसार अब यह जगह रामलला की है। मिलॉर्ड, ये गलत है। 1934 के बाद मुसलमानों को वहां जाने से रोका जाने लगा। 1949 में गैर कानूनी तरीके से वहां मूर्तियां रख दी गई। उसके बाद मुसलमानों को पूरी तरह से वहां जाने से रोका गया। मामला कोर्ट और सरकार के हाथ में था, इसलिए समय पर याचिका दाखिल नहीं की। योर लॉर्डशिप, फिर भी समय 1949 से नहीं गिना जा सकता, क्योंकि प्रशासन को जगह 1955 में दी गई थी और हमने उसके 4 साल के भीतर ही अपनी याचिका दाखिल कर दी। तो ये कहना गलत है कि हमने समय सीमा का पालन नहीं किया। অযোধ্যার বিতর্কিত জমিতে 2 দফায় খনন কার্য চালায় আর্কিওলজিক্যাল সার্ভে অফ ইন্ডিয়া। প্রথমবার 1976-77 সালে, দ্বিতীয়বার 2003 সালে 12 মার্চ থেকে 7 আগস্ট পর্যন্ত। খোঁড়াখুড়িতে যে তথ্য প্রমাণ মেলে তা এলাহাবাদ হাইকোর্টে পেশ করা হয়। সূত্রের দাবি, এএসআই রিপোর্টে উল্লেখ করা হয় খোঁড়াখুড়ি করে উদ্ধার হয়েছে 1300 খ্রিস্টপূর্বাব্দে জিনিসপত্র এবং 15 মিটার দৈর্ঘ্য 5 মিটার প্রস্থের একটি মঞ্চ, যার উপর কোনো বস্তু রাখা ছিল বলে অনুমান। সূত্রের দাবি, এএসআই রিপোর্টে আরো উল্লেখ করা হয় 7ম থেকে 10ম শতাব্দীর মাঝে এই জায়গায় একটি গোলাকৃতি মন্দির ছিল বলে অনুমান। আরো একটি বিশাল ভবনের কাঠামো মেলে, যার মেঝে তৈরি হয়েছিল 3 বারের চেষ্টায়। সূত্রের দাবি, আর্কিওলজিক্যাল সার্ভে অফ ইন্ডিয়া রিপোর্টে দাবি করে একটি স্থাপত্যের ধ্বংসাবশেষের ওপর ষোড়শ শতকে মসজিদ তৈরি হয়। খনন কার্য চালানোর সময় মসজিদের গম্বুজের নিচ থেকে 50টি স্তম্ভ মেলে। সম্পত্তি সংক্রান্ত মামলায় অ্যাডভার্স পজেশন একটা বহুল প্রচলিত সিদ্ধান্ত। এতে মানা হয়, যদি কেউ অন্যের কোনো সম্পত্তি ব্যবহার করতে থাকে আর সম্পত্তির মালিক যদি দীর্ঘ সময় পর্যন্ত আদালতে এর বিরুদ্ধে আবেদন না জানান, তাহলে যিনি সেখানে এখন রয়েছেন তাকেই সম্পত্তির মালিক হিসেবে ধরে নেওয়া হয়। এলাহাবাদ হাইকোর্টও একথা মাথায় রেখেই 10 এবং 12 বছর পর করা আবেদনগুলোকে খারিজ করে দিয়েছিল। কিন্তু সুন্নি ওয়াকফ বোর্ড আর নির্মোহী আখড়ার দাবির ঐতিহাসিক ভিত্তি ছিল বলেই তারা জমির ভাগ পেয়েছিল। হিন্দুরা যেখানে অ্যাডভার্স পজেশন এবং লিমিটেশনের প্রশ্ন তুলেছিল, মুসলিমরাও কিছু টেকনিক্যাল বিষয়ে প্রশ্ন তুলে বিপক্ষের আবেদন খারিজ করার দাবি জানায়। এই প্রসঙ্গে তারা 1886 সালে ফৈজাবাদ আদালতের একটি রায়ের কথা উল্লেখ করে এবং দাবি করে এরপর আর হিন্দুদের আবেদনের ভিত্তিতে কোনো শুনানির প্রয়োজন নেই। मिलॉर्ड, रेस चूड़ी काटा, ये कानून का एक अहम सिद्धांत है जिसे हाईकोर्ट ने अनदेखा कर दिया। 1885 में महंत रघुवर दास ने मस्जिद के पास राम चबूतरे पर मंदिर बनाने की अर्जी जमा की थी। 1886 में फैजाबाद के जिला जज ने मना कर दिया था। उन्होंने कहा था कि 350 साल पुरानी इमारत है, उस पर किसी भी प्रकार की कोई भी तब्दीली नहीं की जा सकती, उससे विवाद खड़ा होगा। जब कोर्ट ने स्थिति में कोई भी बदलाव ना करने का आदेश दे दिया था, तो 70 साल बाद जमा की गई याचिकाओं पे बात करने का कोई मायने नहीं रखता। रेस जूडी काटा के तहत इस बात पर कोई भी सुनवाई नहीं की जा सकती। योर ऑनर, महंत रघुवर दास ने व्यक्तिगत तौर पर याचिका दाखिल की थी
उन्हें हिंदू समाज ने अधिकृत नहीं किया था। याचिका खारिज हो जाने पर रेस जुडिकाटा का नियम लागू नहीं हो सकता। रघुवर दास के नाम के आगे महंत जुड़ा हुआ था। इसका यही मतलब है कि वो किसी अखाड़े के महंत थे, हिंदू समाज की नुमाइंदगी कर रहे थे। वो अपने लिए तो मंदिर नहीं बना रहे थे ना। हाई कोर्ट इस दलील को खारिज कर चुका है और एक व्यक्ति की याचिका के आधार पर राम में आस्था रखने वाले करोड़ों लोगों को नहीं रोका जा सकता, योर ऑनर। और वैसे भी फैजाबाद जिला जज ने सांप्रदायिक तनाव के आशंका के चलते स्थिति में बदलाव लाने से मना किया था और वो भी इस बात को मानते थे कि ये जगह हिंदुओं के लिए पवित्र है और पूज्य है। 1886 সালে ফৈজাবাদ আদালতের রায়ের পর 1950-এ গোপাল সিংহ বিশারদের আবেদন আদালতে জমা পড়ে। ততদিনে অবশ্য পরিস্থিতি অনেকটাই পাল্টে গেছে। মহন্ত রঘুবর দাস বিতর্কিত কাঠামোর বাইরে রামলালার মন্দির তৈরি করতে চেয়েছিলেন। উল্টোদিকে গোপাল সিংহ বিশারদ বিতর্কিত কাঠামোর ভেতরেই পুজোর অনুমোদন চেয়ে আবেদন করেন। কিন্তু রঘুবর দাসের আবেদনকে সব হিন্দুর আবেদন এমনটা বলা যায় না। এসব কারণেই এলাহাবাদ হাইকোর্ট নতুন আবেদনের ওপর শুনানি না করার আবেদন মানতে চায়নি। এদিকে অযোধ্যায় 2.77 একর জমির পুরোটাই পুজোর জায়গা হিসেবে দেখানোর বিরোধিতা করেন মুসলিমরা। কিন্তু শনিবার তাদের সব সওয়াল খারিজ করে দিয়ে সুপ্রিম কোর্ট জানিয়ে দিল বিতর্কিত জমি রামলালারই। সুন্নি ওয়াকফ বোর্ডকে অযোধ্যায় অন্যত্র 5 একর জমি দিতে হবে আর সিয়া ওয়াকফ বোর্ডের সমস্ত দাবি খারিজ। मिलॉर्ड, हिंदुओं ने रामलला के नाम से एक याचिका दाखिल की है। अब इसके अनुसार रामलला को मुकदमे में एक इंसान की तरह देखा जाएगा, उनके अधिकारों पर भी चर्चा होगी। लेकिन एक दूसरी याचिका दाखिल की जाती है श्री राम जन्म स्थान के नाम से। अब जमीन को भी भगवान की तरह देखा जा रहा है। हमारे लिए वो पूरी जमीन पूजा की जगह है। सैकड़ों वर्षों से वहां हिंदू लोग उस जगह की परिक्रमा करते हैं। मिलॉर्ड, अगर कोर्ट इस बात को मान लेती है तो कल से किसी दूसरी जगह को परिक्रमा के आधार पर मुकदमे में उसे भी इंसान की तरह देखा जाएगा। মুসলিমদের বক্তব্য শোনার পর আদালত বলে তীর্থস্থানে পরিক্রমার রীতিনীতি তো হিন্দুদের মধ্যে রয়েছে। গোবর্ধন পর্বতের মতো জায়গার পরিক্রমা করেন বহু মানুষ, সেটাকে পুজো করার জায়গা বলে মনে করেন। मिलॉर्ड, अगर कोई चीज है तो उसका स्वरूप तो होना चाहिए। अब एक पर्वत है तो वो नजर तो आता है, पर इन्होंने तो पूरी जमीन को ही पूजा जगह घोषित कर दिया और उसका सिर्फ और सिर्फ एक ही मतलब है कि मुसलमानों को उस जगह से बाहर निकालना। और मिलॉर्ड, अगर कोर्ट जमीन को देवता मान लेती है तो फिर इसका बंटवारा हो ही नहीं सकता। বিশেষ অধিকার প্রয়োগ করে সংবিধানের 142 নম্বর অনুচ্ছেদ অনুযায়ী শনিবার রায় দিয়েছে সুপ্রিম কোর্ট। ভারতীয় সংবিধানের 142 নম্বর অনুচ্ছেদে সুপ্রিম কোর্টকে এ ধরনের নির্দেশ জারির ক্ষমতা দেওয়া হয়েছে। সুন্নি ওয়াকফ বোর্ডকে মসজিদ তৈরির জন্য বিকল্প জমি দিতে কেন্দ্রকে নির্দেশ দিয়েছে সুপ্রিম কোর্ট। যদিও এই রায় খুশি নন এআইএমআইএম সভাপতি আসাদ উদ্দিন ওয়েসি। जिन्होंने बाबरी मस्जिद को डिमोलिश किया, शहीद किया 6 दिसंबर 1992 को, आज उन्हीं को सुप्रीम कोर्ट कह रहा है कि ट्रस्ट बनाकर वहां पर आप मंदिर का काम शुरू करिए। हिंदुस्तान का मुसलमान इतना गया गुजरा गिरावा नहीं है कि वो 5 एकड़ जमीन अपने अल्लाह के घर की तामीर के लिए जमीन नहीं खरीद सकता उत्तर प्रदेश में। हमको किसी से खैरात की जरूरत नहीं है 5 एकड़ जमीन की। মামলার শুনানি চলাকালীন একসময় মুসলিমরা মেনে নেন যে বিতর্কিত জমিতেই জন্ম হয়েছিল রামচন্দ্রের, কিন্তু তারা দাবি করেন রামের জন্ম বিতর্কিত কাঠামোর বাইরে হয়েছিল, ভেতরে নয়। গোটা শুনানি পর্বের এই অংশটাই ছিল সবথেকে গুরুত্বপূর্ণ। শুনানির এই পর্বে নানা ঐতিহাসিক বিষয় উঠে আসে। हिंदुओं के मस्जिद में पूजा करने के कोई सबूत नहीं है। उन्होंने बाद में यह कहना शुरू कर दिया कि वही असली जन्म स्थान है। এ কথা শুনে আদালত বলে আপনি দাবি করছেন যে মসজিদের মধ্যে কখনোই হিন্দুরা পুজো করতেন না, কিন্তু 1857 সিপাহী বিদ্রোহের সময়কার যেসব তথ্য কার্নেগি নথিবদ্ধ করেছিলেন সেখান থেকে জানা যায় যে সিপাহী বিদ্রোহের সময় হিন্দু মুসলমান দুপক্ষই মসজিদের মধ্যে প্রার্থনা করতেন। हम यही जानते हैं कि अगर पहली बार कोई गैर मुस्लिम वहां दाखिल हुआ तो वो सिख थे। 1858 में पहली बार सिख अंदर आए थे। একথা শুনে বেঞ্চ বলে শিখ সম্প্রদায়ের মানুষও ভগবান রামের উপর আস্থা রাখেন।
28 नवंबर 1858 को करीब 25 निहंग सिख उस इमारत में घुसे थे। उन्होंने वहां जाकर जगह जगह पर राम लिख दिया, हिंदू धार्मिक झंडा फहराया और अंदर ही हवन और पूजा करने लगे। कई दिनों बाद पुलिस उन्हें वहां से बाहर निकाल पाई। इस घटना के बाद राम चबूतरा और मस्जिद के बीच में अंग्रेजों ने रेलिंग लगवा दी थी। আদালত তখন প্রশ্ন করে, হিন্দুরা কেন রেলিং এর কাছে গিয়ে কাঠামোর দিকে মুখ করে প্রার্থনা করতেন? তারা কি রামের জন্মস্থান বিতর্কিত কাঠামোর ভেতরেই আছে বলে বিশ্বাস করতেন? हम ये नहीं कह सकते कि वो लोग रेलिंग के बाहर पूजा क्यों करते थे। महंत रघुवर दास ने 1885 में राम चबूतरे पर मंदिर बनाने की याचिका दर्ज की थी। अब हो सकता है कि मंदिर और जन्म स्थान उस जगह पे ही हो। मस्जिद के गुम्बद के नीचे जन्म स्थान होने का कोई सबूत नहीं है। তখন বিচারপতিরা বলেন, এটা তো মানুষের বিশ্বাসের ব্যাপার, সেখানে আদালত কি করবে? এদিন আদালত তার পর্যবেক্ষণে জানায়, কাঠামোর বাইরে হিন্দুদের পুজো শতাব্দী প্রাচীন। 1856 আগে পর্যন্ত হিন্দুরা ভিতরে পুজো করত। বাধা পাওয়ার পর তারা বাইরে পুজো করতে শুরু করে। দুপক্ষকে আলাদা করতে ইংরেজরা রেলিং দেয়। বিতর্কিত কাঠামোর মধ্যে ঢুকে যাওয়া, জায়গায় জায়গায় রামের নাম খোদাই করে দেয়া, কাঠামোর বাইরে রেলিং তৈরি হওয়া, সেই রেলিং এর বাইরে বসে পূজা আর্চা করা। শুনানিতে এসব যাবতীয় বিষয় তুলে ধরা হয়, কারণ এই বিষয়গুলোর মাধ্যমে বিতর্কিত কাঠামোর মধ্যে রামের জন্মস্থান থাকার যে দাবি হিন্দুরা করেছিল, সেই দাবি আরো জোরালোভাবে প্রতিষ্ঠিত হয়। মূল আবেদনকারী ছাড়াও এই মামলায় অন্যান্য পক্ষের বক্তব্য উঠে আসে। এর মধ্যে শিয়া ওয়াকফ বোর্ড বিতর্কিত জমি হিন্দুদের হাতে তুলে দিতে বলে। मिलॉर्ड, मस्जिद बनवाने वाला मीर बाकी शिया था, इसलिए वो मस्जिद शिया मस्जिद थी और हम चाहते हैं कि उस जगह को हम हिंदुओं को सौंप दें। শিয়া ওয়াকফ বোর্ডের বক্তব্য শুনে আদালত বলে, 1946 সালেই তো আপনারা এই সংক্রান্ত মামলায় হেরে গিয়েছেন, তখন তো সুন্নি ওয়াকফ বোর্ডের দাবিকেই মান্যতা দিয়েছিল আদালত। मिलॉर्ड, हमने उस फैसले को सुप्रीम कोर्ट में चैलेंज कर रखा है, चुनौती दे रखी है, क्योंकि वहां शिया वक्फ बोर्ड का नियुक्त मुतवल्ली था और शियाओं के साथ साथ सुन्नी भी वहां पर नमाज पढ़ने आया करते थे। इसलिए हमने उनकी सुविधा को देखते हुए वहां पर सुन्नी इमाम रखवा दिया। अब कोर्ट ने सुन्नी इमाम को देख करके वो जगह सुन्नियों की मस्जिद मान ली, लेकिन वो जगह असल में हमारी है और हम देश के अमन चैन और सौहार्द को देखते हुए ये चाहते हैं कि वो जगह हिंदुओं को दे दी जाए। 1045 পাতার রায়ের মধ্যে 929 পাতা 5 জন বিচারপতি সর্বসম্মতভাবে লিখলেও বাকি 116 পাতার রায় আলাদা করে লেখা হয়েছে। এই 116 পাতার রায় বলা হয়েছে, অযোধ্যার বিতর্কিত জমিতেই জন্ম হয়েছে রামের। অর্থাৎ কোনো একজন বিচারপতি মনে করেন বিতর্কিত জমি রামের জন্মস্থল, তবে তিনি কে তা জানা যায়নি। এই 116 পাতার পৃথক রায়ে কোনো বিচারপতির নাম লেখা নেই, যা নজিরবিহীন ঘটনা বলেই মত আইনজ্ঞ মহলের একটা বড় অংশে। কি রয়েছে 116 পাতার এই পৃথক রায়? রায়ের 19 নম্বর পাতায় বলা হয়েছে, হিন্দু শাস্ত্রে অযোধ্যাকে এক পবিত্র নগরী বলা হয়েছে। ধর্মান্তর পুরাণের একটি শ্লোক উদ্ধৃত করে বলা হয়েছে, 7টি পবিত্র শহরের মধ্যে অযোধ্যা অন্যতম। পুরাণে সেই শ্লোকটিও রয়েছে রায়ের 19 নম্বর পাতায়। অযোধ্যা মথুরা মায়া কাশী কাচি অবন্তিকা পুরী দ্বারাবতী চৈব সপ্তৈতা মুখ্য দ্বারিকা। অর্থাৎ অযোধ্যা মথুরা, মায়া অর্থাৎ হরিদ্বার, কাশী কাঞ্চি, অবন্তিকা অর্থাৎ উজ্জয়ন এবং দ্বারাবতী অর্থাৎ দ্বারকা, এই 7টি হল পবিত্র শহর। অযোধ্যায় জমি বিবাদের ইতিহাস দীর্ঘ। নিষ্পত্তির খোঁজে গত 6 আগস্ট থেকে টানা 40 দিন ধরে শুনানি চলে সুপ্রিম কোর্টে। রামের জন্ম যে অযোধ্যায় হয়েছে তা নিয়ে কোনো বিবাদ ছিল না, মুসলিম পক্ষ তাতে আপত্তি করেনি, কিন্তু বিতর্কিত কাঠামোর নিচেই কি রামের জন্ম হয়েছিল তা কিন্তু স্পষ্ট হয়নি। আর এই প্রসঙ্গেই বলতে গিয়ে 116 পাতার রায় উঠে এসেছে বাল্মীকি রামায়ণের শ্লোকও। রায়ের 32 নম্বর পাতায় রামায়ণের একটি শ্লোক তুলে দেওয়া হয়েছে, যার অর্থ হল কৌশল্যা এমন এক পুত্রের জন্ম দিয়েছেন যাকে সকলে ঈশ্বর মনে করবে। কিন্তু বাল্মীকি রামায়ণেও রামের জন্ম কোথায় হয়েছিল সেই বিষয়ে স্পষ্ট কোনো উল্লেখ পাওয়া যায় না।
শুধু এটুকুই জানা যায় যে রামের জন্ম অযোধ্যায় রাজা দশরথের রাজপ্রাসাদে হয়েছিল। সুপ্রিম কোর্টের 5 বিচারপতির মধ্যে এক বিচারপতির 116 পাতার রায় উঠে এসেছে সংকট পুরাণের শ্লোকও। এই পুরাণের 10ম অধ্যায়ে 87টি শ্লোক রয়েছে, যার মধ্যে কয়েকটিতে রামের জন্মভূমির উল্লেখ রয়েছে। এক জায়গায় বলা হয়েছে ওই জায়গার পূর্ব দিকে রামের জন্মস্থান, সেটাই মোক্ষ লাভের জায়গা। কথিত রয়েছে জন্মস্থান বিঘ্নেশ্বরের পূর্ব দিকে, বশিষ্ঠের উত্তরে এবং লৌসার পশ্চিমে। সুপ্রিম কোর্টের এক বিচারপতির 116 পাতার রায়ের 65 নম্বর পাতায় বলা হয়েছে রামের জন্মস্থান নিয়ে হিন্দুদের আস্থা ও বিশ্বাস বাল্মীকি রামায়ণ, সংকট পুরাণের মতো প্রাচীন ধার্মিক গ্রন্থগুলোর ওপর নির্ভর করে রয়েছে। 1528 আগে থেকে এরকম লিখিত সামগ্রী রয়েছে, যার উপর ভিত্তি করে হিন্দুদের বিশ্বাস যে বিতর্কিত ওই জায়গায় রামের জন্মস্থল। আর এই আস্থা ও বিশ্বাসকে কখনোই ভিত্তিহীন বলা যায় না। 77 নম্বর পাতায় উল্লেখ রয়েছে আইনি আকবরীর। 16 শতকে আবুল ফজল লিখেছিলেন আইনি আকবরীর। তার দ্বিতীয় খণ্ডের 182তম পাতায় রয়েছে অওয়াধ অর্থাৎ এখন অযোধ্যা ভারতের সবথেকে বড় শহরগুলোর মধ্যে একটি ছিল, যেটি 148 ক্রোশ লম্বা এবং 36 ক্রোশ চওড়া ছিল। এটা রামচন্দ্রের ঘর ছিল। আরো বলা হয়েছে ত্রেতা যুগে চৈত্র মাসের 9 তারিখে অযোধ্যার রাজা দশরথ ও তার স্ত্রীর ঘরে জন্মেছিলেন রামচন্দ্র। অযোধ্যার এই বিতর্কিত জমিকে রামের জন্মস্থান প্রমাণ করতে সেই সময় ভারতে আসা একাধিক পর্যটক ও ইতিহাসবিদদের বয়ানকেও তুলে ধরা হয়েছে 116 পাতার রায়। 81 নম্বর পাতায় জোসেফ টিফেনশেলারের উল্লেখ রয়েছে। 1766 থেকে 1771 পর্যন্ত তিনি ভারতে ছিলেন। ভারতের ভৌগোলিক ও ঐতিহাসিক বিবরণ তাঁর লেখা থেকে পাওয়া যায়। অযোধ্যা নিয়ে তিনি লিখেছিলেন বাদশাহ ঔরঙ্গজেব রামকোট নামের একটি কেল্লার জায়গায় 3 গম্বুজের একটি মসজিদ তৈরি করেন। কিছু লোক এও বলেন যে ওই মসজিদ তৈরি করেন বাবর। সেখানে একটি বেদির কথা উল্লেখ রয়েছে টিফেনশেলারের বইয়ে। সেখানে বলা হয়েছে জমি থেকে 5 ইঞ্চি ওপরে বর্গাকার বাক্সের মতো একটা জিনিস ছিল, যাকে হিন্দুরা বেদি বলতো, কারণ তাদের দাবি ছিল সেখানে রামের জন্ম হয়েছিল। এরপর সুপ্রিম কোর্টের 116 পাতার রায়ে 1858 থেকে 1949 পর্যন্ত সময়ের উল্লেখ করা হয়েছে। বলা হয়েছে ইংরেজরা 1858 সালের 1 নভেম্বর এখানে শাসন প্রতিষ্ঠা করেছিল। এরপর থেকে ব্রিটিশ সরকারের যেসব রিপোর্ট ও অন্যান্য নথি পাওয়া গিয়েছে তাতে এই মসজিদকে সবসময় মসজিদ জন্মস্থান লেখা হয়েছে, যার মানে সেই সময়ও সরকারি আধিকারিকরা বিশ্বাস করতেন যে রামের জন্মস্থানের ওপর মসজিদ বানানো হয়েছে। 116 পাতার রায়ের 88 নম্বর পাতায় 1870-এ অযোধ্যা ও ফৈজাবাদের কমিশনার পি কার্নেগির সংক্ষিপ্ত বিবরণের উল্লেখ রয়েছে, যেখানে তিনি বলেছিলেন মুসলিমের কাছে মক্কা আর ইহুদিদের কাছে জেরুজালেম যা, হিন্দুদের কাছে অযোধ্যাও তেমনি। অনেকেই বলেন রামের যাত্রার সঙ্গে জড়িয়ে রয়েছে অযোধ্যার যাত্রা। আর বছরের পর বছর ধরে যেমন আইনি জটে আটকে থেকেছে রাম মন্দির, তেমনি থমকে গিয়েছে অযোধ্যার উন্নয়নও। শনিবার সুপ্রিম কোর্টের রায়ে যখন রাম মন্দির মামলার জট কেটেছে, তখন অযোধ্যাবাসী চাইছেন এবার গড়াক অযোধ্যার উন্নয়নের চাকাও। ইতিহাসের পাতায় উল্লেখ থাকা এই অযোধ্যা শহরের অলিতে গলিতে ঘুরতে ঘুরতে আমাদের মনে হলো শুধুমাত্র একটা মন্দির নির্মাণ নয়, গড়ে তোলার প্রয়োজন রয়েছে গোটা শহরটাকেই। তারই টুকরো টুকরো ছবি ধরা পড়লো আমাদের ক্যামেরায়। অযোধ্যার এই অলিগলিতে ঢুকলেই চোখে পড়বে অনুন্নয়নের ছাপ। हमको चाहिए कि मतलब यहाँ के जो सबके रोजगार की व्यवस्था होनी चाहिए। सब भ्रष्टाचार तो है ही है, बस जो हम सरकार को दे रही है सबको मतलब स्थायी हिसाब से दे, जिसको सबको मिल जाए। भवन निर्माण के लिए या और कुछ है सब कुछ ठीक हो जाएगा, बच्चों को नौकरी कुछ मिल जाए। চলুন আপনাদের অযোধ্যার গলিগুলোতে ঘুরিয়ে বেড়াই, দেখাই ঠিক এই শহরটার ভেতরে অন্দরে যে শহরের ভেতরে মানুষ কিভাবে থাকে সেটাও দেখার প্রয়োজন রয়েছে। ঘুরতে ঘুরতে আমরা গেলাম হনুমানগড়ি মন্দিরের পাশে। সেখানেই গত 40 বছর ধরে মিষ্টির দোকান চালাচ্ছেন পুরুলিয়ার বাসিন্দা সুফল চন্দ্র। এই শহরে এখন মেন চিজ তো কিছু হয় না, শিক্ষা, কোনো স্কুল কলেজ ভালো বা মেয়েদের পড়াশোনার জন্য কোনো ব্যবস্থা সেটা হয় না। প্রসূতি যে কোনো বাচ্চাদের ডেলিভারি কেস আছে কি নিয়ে যেতে হবে এখানে, সেই জিনিসটা এখানে না এখন, যেটা অত্যন্ত দরকার সেই জিনিসটা এখন হয় না এখানে। আর ওর জন্য কোনো সরকারি কোনো ধ্যান দেয় না। শনিবার সুপ্রিম কোর্টের রায়ের পর হিন্দু সংগঠনগুলির হত্যাকর্তাদের একাংশ চাইছেন অনেক হয়েছে, এবার বন্ধ হোক মন্দির মসজিদ নিয়ে রাজনীতি।
यहाँ पे नहीं बाहरी पर्यटक आ सकते थे, विदेशी पर्यटक नहीं आ सकते थे। यहाँ पे एयरपोर्ट भी नहीं है। प्राचीन नगरी है, मर्यादा पुरुषोत्तम भगवान की नगरी कोई आज की नहीं है, लेकिन प्राचीन नगरी होने के नाते उस हिसाब से विकास नहीं हो पाया, क्योंकि मंदिर और मस्जिद के विवाद में जो है यहाँ का विकास रुक गया, विकास नहीं हो पाया। একদিকে রাম মন্দির তৈরি, অন্যদিকে অযোধ্যার সার্বিক উন্নয়ন, সমান্তরালে চলুক দুটোই। অযোধ্যার অলি গলি, ব্যবসায়ী, সাধারণ মানুষ থেকে ধর্মীয় প্রধান, এমনটাই চাইছেন সরজ নদীর পাড়ের মানুষ। ক্ষমতায় আসার পর থেকে এই নদীর তীরে দীপাবলির আয়োজন করেছেন যোগী আদিত্যনাথ। এবারও সেখানে জ্বালানো হয় 6 লক্ষ প্রদীপ। রথে রামসীতার বেশে নিয়ে আসা হয় অভিনেতাদের। সরজ নদী ঘিরেও ভক্তকুলের প্রবল আস্থা ও বিশ্বাস রয়েছে। 2013 সাল থেকে প্রতিদিন নদীর তীরে হয়ে আসছে এই আরতি। প্রতি সন্ধ্যায় সরজ নদীর ধারে যে আরতি হয় তা দেখার জন্য বহু মানুষ এখানে ভিড় করেন। একেবারে মন্ত্রমুগ্ধ করে দেওয়ার মতো আরতি উপভোগ করার জন্য বহু মানুষ এখানে দূর দূরান্ত থেকে, শুধুমাত্র অযোধ্যা বা উত্তরপ্রদেশ নয়, সেই সঙ্গে বাইরে থেকেও যারা আসেন তারাও কিন্তু এখানে ভিড় জমান সন্ধ্যেবেলা। 2013 সালে উত্তরপ্রদেশে যোগী আদিত্যনাথের সরকার আসার পরই অঞ্জনী সেবা সংস্থার অনুরোধে এই আরতি শুরু হয়। भगवान ब्रह्म के रूप में यहाँ अयोध्या में विराजमान है। माँ सरजू जी भी उन्हीं के स्वरूप में प्रवाहित हो रही हैं। भगवान के नेत्रों से इनका उद्गम है माँ सरजू जी का। और मैं आपको बताऊं, देव नदियों में सर्वप्रथम अगर किसी नदी का आगमन इस भूतल पर हुआ है, पृथ्वी पर हुआ है, तो माँ सरजू जी। প্রতি মাসে এই আরতির জন্য 90,000 টাকা খরচ করে উত্তরপ্রদেশ সরকার। শনিবার অযোধ্যায় রাম মন্দির নির্মাণে সুপ্রিম কোর্টের রায় আসার পরেই এই আরতির যেন জৌলুস বেড়ে গিয়েছে কয়েক গুণ। आरती तो मैं बहुत देखा हूँ, काशी में देखा हूँ, हरिद्वार में देखा हूँ। आज की जो आरती हो रही है ये अपने में एक अनोखी आरती है और ऐसा होना चाहिए। অযোধ্যায় জমি নিয়ে আদালতের মধ্যে যুক্তিজালের যুদ্ধ চলেছে ঠিকই, কিন্তু এই রায় কোনো পক্ষেরই জয় পরাজয় নয়। এটা মাথায় রেখেই এবিপি আনন্দের তরফে সবার কাছে আবেদন থাকবে, শান্তি বজায় রাখুন, সম্প্রীতি রক্ষা করুন। আজ কবি ইকবালের জন্মদিনে আবার বলবো তার কথা, সারে জাহাঁ সে আচ্ছা হিন্দুস্তান হামারা। ভারতবর্ষের জয় হোক।